สวัสดี FC นิลุย Channel นะคะ พี่น้องคะ มื้อคืนนี้นิลุยได้คุยกับคนคนหนึ่ง ซึ่งแบบเขาอะมาปรึกษาในเรื่องความรักนี่แหละ ว่าพี่นิลุยเป็นหยังคือผ่านมันไปได้ พี่นิลุยเป็นหยังคือเข้มแข็งแท้ คือตอนเนี้ยหนูตกอยู่ในพะวงที่กลืนบ่ได้คายบ่ออก ถ้าสิเลิกก็สงสารลูก แต่นิลุยน่ะก็บ่ได้เก่งดอก แต่สามารถให้แนวคิดในทางออกสำหรับเขาได้ ว่าเราต้องใช้ชีวิตจั่งใดต่อไป คือความรักเนี่ย มันบ่มีนิยามคำว่าสิ้นสุด พี่น้องคะ ความรักมันไม่มีสิ่งที่สิ้นสุดเลยจริงๆ เพราะความรักเนี่ย ถึงเราจะซื่อสัตย์กับมันเต็ม 100 หรือมากกว่า 100 แต่ความรักมันก็บ่ได้ให้ผลตอบแทนกลับคืนมาหาเรา ก็บ่ได้ให้ความซื่อสัตย์กลับคืนมาหาเรา อย่างที่เราให้มัน เราต้องเข้าใจไว้ว่าจั่งซี้ บางคนเข้าใจว่าฮักหลาย ถิ่มทุกสิ่งทุกอย่าง ถิ่มครอบครัว ถิ่มพ่อ ถิ่มแม่ เพื่อที่จะมาอยู่กับเขา บางคนยอมเป็นคนหูหนวกตาบอด เพื่อที่จะให้ครอบครัวยอมรับในตัวของแฟนเจ้าของ บางคนยอมเป็นผู้ฟังที่ดี เพื่อที่จะแบบอยากรับฟังใผสักคน ยอมเป็นผู้ฟังให้เขา บางคนยอมถิ่มความสุขของเจ้าของ ความสุขที่มีหมู่มีนู่นนี่นั่น เพื่อที่จะมาอยู่กับคนคนเดียว อันเนี้ย เข้าใจว่าทุกคนเฮ็ดได้เพื่อความรัก แต่อย่าลืมว่าความสุขของเจ้าของมันคือหยัง การที่จะอยู่นำกันเนี่ย คนเฮาเนี่ย มันมาพ้อกันด้วยความบังเอิญก็จริงอยู่ แต่พอได้มาฮัก พอได้มาผูกพัน เฮาก็ต้องคิดไว้ว่า สักมื้อหนึ่งเลยเนี่ย เฮาก็ต้องได้จากกัน ตอนเนี้ย เฮามาพ้อกัน เฮาเป็นคนรู้จัก เฮาเป็นคนฮัก สักมื้อหนึ่งเฮาก็ต้องเป็นคนแปลกหน้า บางคนโชคดีแน่ ก็จากกันโดยความเป็น ก็ยังเห็นสารทุกข์สุขดิบ บางคนโชคร้าย ก็จากกันโดยการตายจากกัน นิยามของคำว่าความรัก สำหรับข้อย มื้อนี้ เฮามีโอกาสได้อยู่นำกัน เฮามีโอกาสได้ใช้ชีวิตนำกัน เฮ็ดให้เต็มที่ ฮักให้เต็มที่ บางเทื่อ เฮาก็ยอมเป็นฝ่ายง้อ เฮาก็ยอมเป็นฝ่ายขอโทษ ทั้งที่เฮาบ่ได้ผิด เชื่อว่าหลายๆ คนยอมง้อยอมขอโทษ ทั้งที่เจ้าของบ่ได้ผิด เพราะว่าอยากรักษาคนคนนั้นไว้ แต่สักมื้อหนึ่ง ถ้าคุณเลิกกันแล้ว เฮามองมาว่า อ่ะ เฮามองกลับมา กูเคยทำอย่างนั้นอย่างนี้ แต่เฮาจะบ่เสียดายเด้ เราจะไม่เสียดาย เพราะว่าครั้งหนึ่งเราเคยทำเต็มที่ที่สุดแล้ว มันบ่มีคำว่าเสียดาย ถ้าเฮาเฮ็ดให้กับคนที่เฮาฮัก พี่น้องคะ เพราะฉะนั้นการเลิกกันบ่จำเป็นจะต้องไปผิดกัน บ่จำเป็นจะต้องไปทะเลาะกัน คนเฮาอายุมันสั้น เฮาบ่จำเป็นจะต้องไปเกลียดชังกันตลอดชีวิตก็ได้ บางคนตามหาคนที่ดีที่สุด ตามหาผู้ชายที่ดีที่สุด ตามหาผู้หญิงที่ดีที่สุด ตามหาคู่ครองที่ดีที่สุด หรือบ่บางคนก็จิตใจดี บอกให้เขายอมเลิกกับเขาเพื่อที่จะให้เขาไปหาคนที่ดีที่สุด แล้วเป็นหยังโตเฮาเองเนี่ย เฮาคือบ่เป็นคนที่ดีที่สุดสำหรับเขา เฮาสิบ่ต้องได้ผลักไสไล่ส่งเขาไป เฮาสิบ่ต้องแบบต้องไปตามหาคนที่ดีที่สุด เราทำไมเราไม่เป็นคนที่ดีที่สุด เชื่อแหละว่า การที่เป็นคนดีที่สุดของทุกๆ คนเนี่ย มันบ่มีวันสิ้นสุด บางคนเราอาจจะคิดว่าเราดีแล้ว แต่เขาก็อาจจะยังไม่พอ จั่งซี้นะพี่น้อง แต่ว่าเฮาก็ดีได้ส่ำที่เฮาดีได้ เราก็ดีในส่วนที่เราทำได้ ทั้งนี้ทั้งนั้นที่นิลุยบอกว่าอยากให้ยอมนู่นนี่นั่น ไม่ใช่ว่าเรายอมจนเราเป็นทุกข์นะ แต่เรายอมในส่วนที่เรายอมได้ และก็ยอมในสิ่งที่เราคิดว่าเรารักเขา แต่ถ้าวันใดวันหนึ่งคุณหมดรัก คุณก้าวออกมาได้ คุณจะหัวเราะในสิ่งที่คุณยอมในวันนี้ เพราะฉะนั้นความรักมันบ่มีความสิ้นสุด อย่างที่นิลุยว่า เฮาเป็นผู้ให้ ดอกไม้ที่อยู่ในมือเฮาเนี่ย เราเป็นผู้ให้ ในเมื่อว่าเฮาให้ไปแล้ว ผู้ที่เขารับเขาจะเห็นค่าดอกไม้ที่เฮาให้หรือบ่ เขาอาจจะเก็บรักษาไว้ บางคนอาจจะไปใส่สมุดพับไว้เป็นดอกไม้แห้ง ครั้งหนึ่งเคยได้ดอกไม้จากคนนี้คนนั้น บางคนอาจจะบ่เห็นค่า อาจที่จะเอาถิ่มไปเลย ก็เป็นไปได้เบิดทุกสิ่งทุกอย่าง แต่ทั้งนี้ทั้งนั้น เราจงจำไว้ว่า สิ่งที่เราให้มันมีค่าที่สุด ถึงผู้รับจะไม่เห็นค่า แต่ว่าผู้ให้ ดอกไม้ก็ยังมีกลิ่นหอมติดมือเฮา เพราะเฮาเป็นผู้ให้เสมอ เพราะฉะนั้น ความฮักอะ มันบ่จำเป็นจะต้องถามหาไผผิดไผถูก เวลาทะเลาะกัน ทุกคนจะไล่กันออกจากบ้าน ทุกคนจะสาปแช่งกัน ด่ากัน นู่นนี่นั่น เพราะความโมโหของคุณทั้งนั้น ถ้าวันหนึ่งคุณเสียเขาไป โดยที่ไม่ได้วันเขากลับมา คือเสียไปโดยการที่ตายจากลากันไป วันนั้นคุณจะเสียใจมากกับคำพูดที่คุณเคยพูดไว้ เพราะฉะนั้นในเมื่อถ้าเราอยู่ด้วยกันแล้ว เราอยู่ไม่ได้ เราหมดรัก เราก็แค่หาทางออกร่วมกัน ถอยกันคนละก้าว เพื่อที่จะรักษาคำว่าเพื่อน คำว่าสิ่งต่างๆ มิตรภาพดีๆ เฮาอย่าไปจดจำสิ่งที่ชั่วร้าย เฮาจดจำแค่สิ่งที่ดีๆ อย่างนิลุยเนี่ย นิลุยอยู่ได้เพราะอะไร เพราะตัวเราเอง เราเอาตัวเองเป็นที่ตั้ง ถ้าวันหนึ่งสมมุติว่าคุณรักเขาและขาดเขาไม่ได้ วันหนึ่งเราเลิกกัน คุณใจสิขาด เพราะคุณขาดเขาไม่ได้ ทำไมเราไม่ย้อนกลับมาคิดว่า ถ้าเราเอาตัวเองเป็นที่ตั้ง แล้วเราจะรักตัวเองให้มากขึ้น เพราะฉะนั้น ความฮักมันบ่ผิดดอกที่จะให้คน แต่เรารักใครเราก็อย่าทำร้ายตัวเองค่ะ เป็นกำลังใจให้ทุกคนที่กำลังผิดหวัง ที่กำลังเสียใจกับความรักนะคะ